兄弟姊妹，大家平安。頂禮拜咱有講著埋怨產生的原因，佮埋怨造成的問題。所以咱攏知埋怨對咱佮別人、佮上帝的關係，攏會造成一寡問題。但是有時陣咱佇無意中，也是會陷入彼个埋怨中間。所以今仔日牧師欲佮大家做伙來思考一項代誌，就是按怎將這个埋怨消除掉。啊，佇領受上帝話進前，咱同心來祈禱。親愛的主，阮感謝你，你賞賜阮聖經就是你的話，予阮會當透過聖經的話來思考、來調整、來更新阮的生命。主，阮佇阮的生命中間，猶原存在著真濟困境，真濟你無歡喜的事。阮懇求你會當透過每一遍阮讀聖經的時，提醒阮，予阮知影佗位毋對，愛按怎調整，也予阮氣力，會當將你的話積極實現出來，來榮光你的聖名。阮按呢祈禱，奉靠主耶穌聖子的名，阿們。啊，咱小可來複習頂禮拜咱所講的。吼，咱頂禮拜有講著埋怨的對象，大概有三種對象。第一種就是對別人的埋怨，吼；第二種就是對家己的埋怨；第三種就是對上帝的埋怨。啊，有這个對象吼，咱就來思考講，為啥物會產生這个埋怨？第一个原因就是講，咱毋知影知足，毋知影惜福。第二就是講，當一个人拄著災害困苦的時陣，總是會產生埋怨。第三就是有的人感覺家己無受著公平的對待，哦，遭受著不公，伊嘛會埋怨。啊，最後第四項就是受人煽動啊，吼，哦，原本對家己無啥物感覺，別人來煽動一下，哦，就開始埋怨。啊，所以埋怨有這个原因。啊，但是埋怨對咱有啥物款的歹處？咱頂禮拜有講著，吼，埋怨會傷害咱的心靈，吼，因為埋怨的人絕對是毋是快樂的人。吼，第二，埋怨會破壞咱佮別人佮上帝的關係。最後一項就是聖經中間有記載，埋怨會予上帝生氣。啊，所以埋怨既然有遮爾濟歹的所在，咱就愛學習按怎將這个埋怨消除出去。所以今仔日牧師欲佮大家分享三个秘訣，這三个秘訣會當幫助咱做調整。同時，牧師也欲予大家三个功課，咱轉去了就照這个功課來實行。吼，啊，麻煩若有參加小組的，請小組長愛注意，大家有寫功課無？吼，第一个，咱欲消除埋怨吼，其實埋怨上蓋大的問題就是對上帝埋怨。啊，為啥物會對上帝埋怨？就是咱對上帝無信心嘛。所以，消除埋怨的第一項就是咱對上帝愛有信心。頂禮拜咱捌講過，吼，佇哥林多前書第十章的這段，吼，咱讀的這段的頭前，保羅吼講兩項，吼，啊加這个埋怨，總共三項，吼，這三項罪吼，保羅提醒哥林多教會人愛注意。佗三項？第一就是淫亂，吼；第二就是拜偶像；第三就是埋怨。牧師頂回有共大家解說過，吼。咱一般人攏感覺講，啊，咱我會感覺不滿啊，咱按呢細細念一下，吼，𠢕𠢕念一下，埋怨一下，敢有親像拜偶像遐爾嚴重？其實吼，無論是淫亂、拜偶像，抑是埋怨，𪜶的本質中攏有一項是相仝的，就是人之所以會埋怨上帝，就是因為對上帝無信心嘛，無將上帝當做上帝嘛。如果你若相信你的上帝是全能的上帝，是疼你的上帝，你就袂對上帝埋怨。無，你有這款的信心，你就袂對上帝埋怨嘛。啊，所以拜偶像，就是無將上帝當做上帝，去拜別个偶像。埋怨嘛是相款，你無將真神上帝當做上帝，才會對上帝產生埋怨。所以欲消除埋怨，就是愛對上帝有信心。聖經中間按呢來講，因為咱活的是憑信心，毋是憑目睭所看見。因為咱目睭所看見的，可能真濟問題、真濟困難、真濟人的腐敗、真濟人的軟弱，咱看了咱就無氣力，無氣力，咱閣行落去。但是咱若活的是憑上帝予咱的信心，咱會當看見向望嘛。所以咱生命的動力，就是因為咱對上帝的信心。咱每一步咧行的過程中間，咱就知影攏講後一步就是有向望、有光明。哦，毋是咱目睭所看著的一切。所以咱欲愛有信心吼，牧師予大家做兩个提醒。咱愛有兩个真堅定的信念。第一个就是咱愛有相信上帝，佇咱的生命中間有一个美好的計劃，有上帝真好的旨意。咱來看一段經文吼，這是佇腓立比書的第二章13到15節。保羅先生按呢講，講因為上帝常常佇恁心內做工，予恁既然願意，閣會當實行伊美善的旨意。恁無論做啥物，攏毋通埋怨佮爭論，通予恁佇這个腐敗頑巧的世代，純潔無瑕疵，做上帝無缺點的兒女。恁愛佇世人中間發光，親像天星照耀天頂。所以保羅佇遮替咱提醒一件代誌，伊講：咱愛知影上帝佇每一个屬佇伊的兒女的身上，攏有真美好、真好的計劃佮旨意。這个計劃佮旨意，就是欲予咱佇這个頑巧腐敗的世代中間，成做一个美好的見證。親像佇黑暗中間發光的星，予人看見。啊，所以咱逐家有一个責任，上帝佇咱的生命中間有一个計劃，有一个旨意，就是咱每一个信上帝的人、信耶穌的人，攏愛成做佇黑暗中間彼个光，予人看見。啊，如果咱若拄著困難，咱就埋怨，按呢世界人按怎看咱？𪜶可能會認為講，按呢信耶穌佮無信耶穌，毋是攏相仝？阮拄著困難埋怨，啊，你嘛是相仝。所以，親愛兄弟姊妹，咱信靠耶穌基督的人，一定愛相信上帝佇咱生命中間有這款的旨意佮計劃。伊的計劃，伊的旨意，就是愛咱透過生命中間無仝款的經歷，咱的生命得著成長，然後成做活活的見證。所以，無論是順境抑是逆境，咱無埋怨，反倒當是佇中間看見上帝的計劃。比如講，這遍我破病，一方面予我知影我家己是軟弱的，另外一方面，我也相信上帝是欲透過按呢來訓練我、磨練我，予我會當閣較體貼遐破病人的艱苦。當時佇這過程中間，我也感受著真濟兄弟姊妹的疼，而且也建立我對上帝的信心。雖然破病甲成無好，但是嘛有真濟好處。按呢有啥物通好埋怨的？所以第一項，咱愛相信上帝愛咱佇這世間做見證，這是伊美好的計劃。然後，閣有第二个信念，就是咱愛相信佮咱佇的上帝，伊佇每一件事頂面完全掌權。拄才咱所讀的腓立比書的第二章，其中13節按呢講，講因為上帝常常佇恁心內做工，因為上帝佮咱同在，佇咱心中做工，咱的心就勇健起來。佇逆境中間無埋怨，充滿勇氣，因為咱知影，上帝是掌管一切的上帝，上帝無所不能啊！所以檢查咱行佇彼個死蔭的山谷，行佇彼個困難的路程，有主佮咱同行，咱毋驚災害。內心也因為按呢，充滿感恩，袂埋怨。咱頂禮拜有講過，以色列人佇出埃及的過程中間，領受遐爾濟恩典，但是𪜶不斷不斷埋怨，無水也埋怨，無物件通食也埋怨，無肉通食也埋怨。不但埋怨摩西亞倫，閣埋怨上帝。結果咱看見這陣人的結果是按怎？無一個人除了約書亞佮迦勒以外，其他的人攏袂當進入迦南美地，因為𪜶的埋怨。所以保羅按呢講，就是今仔咱所讀的經文講，咱毋通親像𪜶某一寡人喙出怨言，因為𪜶喙出怨言，被執行毀滅的天使刣。雖然佇聖經中間講，𪜶埋怨到最後，上帝予𪜶拄著一寡瘟疫啊等等這个災害，這陣人完全攏死佇曠野中間，無一個人會當進入彼个應允的地。但是這陣埋怨的百姓中間，咱愛注意兩個人，就是約書亞佮迦勒。其中迦勒，咱看聖經對伊的評價是啥物貨？聖經講，獨獨我的奴僕迦勒，因為伊有另外一個心志，專一跟綴我。迦勒佮別人無仝款，伊有另外一個心志，啥物心志？就是伊拄著困難，伊無發怨言，伊對上帝有信心，伊忠實跟綴上帝。咱頂回有講過，𪜶欲入迦南地進前，摩西派12個人去探查，其中10個人轉來是講歹消息，講遐人身材懸大，咱佇伊的面前親像草蛸仔，咱入去穩死的。結果伊若袂入去就死啊！只有迦勒佮約書亞，𪜶是用信心看見著上帝同在，啊，其他的人是用𪜶的目睭看著困難，所以無相款的看見，就無相款的反應。只看困難的人，對現實就充滿了埋怨；但是看見上帝同在的人，就對未來充滿信心，願意專心跟綴主。雖然拄才有講過，人活著是按怎？是憑信心，毋是憑目睭所看見。啊，有的人講，牧師，我有時按呢，我嘛是有時嘛埋怨上帝啦吼，有時無意中按呢吼。啊，所以牧師予大家一个功課。第一个功課就是講，當你想欲埋怨的時陣，你用祈禱來代替埋怨。你對上帝講出你心中的艱苦，你拄著的困難，求上帝予你氣力。我相信透過祈禱，咱會當有智慧佮氣力去面對咱所面對的困境。這是第一個課題，也是咱愛做轉去做的第一个作業。第二項，對人的部分，咱有時會對別人產生埋怨，別人做了無合咱的意思，抑是講伊做危害咱的代誌，咱會對伊埋怨。欲消除這个埋怨，真重要就是咱時刻攏愛對人存著疼心，對人存著疼心。咱應該愛做兩項代誌，第一項代誌就是，咱愛較濟徛佇對方的立場去想這个代誌。咱來咱徛佇對方的立場去想，就比較較袂產生埋怨。咱若想看，如果呢，咱拄著相款的處境，咱所做的可能會佮伊相仝，咱就比較較袂埋怨。我頂禮拜有講，有真濟爸母埋怨囡仔毋捌代誌，啊，真濟囡仔埋怨爸母無了解家己。啊，如果雙方會當佇彼個立場頂面來對話。咱做囡仔的，加想看爸母哦，𪜶工作真辛苦，為著維持家庭的需要，𪜶必須要拍拚去工作，吼，忍受真濟困難。啊，𪜶就會去體貼爸母的辛苦，就比較較袂埋怨爸母。啊，爸母嘛愛加想看，啊，徛佇囡仔的立場。咱佇青少年的時陣，佮𪜶嘛是相仝，吼。兼且咱若徛佇對方的立場，咱就減少真濟埋怨。啊，當然有一寡人真正做毋對代誌，傷害著咱，吼，予咱感覺真氣，想欲埋怨，想欲報復。但是聖經共咱講，咱愛包容，吼，因為埋怨佮報復袂予伊改變，只有包容才會當帶來代誌的翻轉。這包容這个字吼，是希臘文中間伊的字根吼，希臘文攏有一個字根吼，啊，字對這個字根發展出來一寡單字。包容這个字的字根是啥物意思？是厝頂的意思。咱看咱這擺才有厝頂對無？厝頂的目的是欲做啥？做保護嘛，欲保護咱踮佇厝內底的人嘛。哦，啊，所以厝頂真可憐，伊為著欲保護內底的人，伊著愛忍受真濟代誌。落雨伊愛忍受，吼，咱台灣是袂落雪啦，若落雪伊嘛愛忍受，風颱嘛愛忍受，陳雷公嘛愛忍受，啊，像今仔遐爾熱，日頭照伊嘛愛忍受。但是這厝頂咧忍受，忍受毋是目的，忍受是手段，目的是欲保護咱徛佇這個厝內底的人，這叫做包容啊。所以包容本來目的就是欲保護，為著欲達到保護的目的，包容必須要忍受一寡痛苦。閣舉一個例來講，如果咱若受傷，咱看看別人受傷吼，啊頂面有一个空喙，啊你若是伊的䆀朋友吼，你若是歹人，你就佇這个空喙頂面壓鹽，吼，壓鹽伊就哦足生的吼，彼就是埋怨，埋怨就是壓鹽，吼。啊，但是咱若看著伊受傷，咱有憐憫的心，咱就替伊抹藥仔，用然後用 OK 繃來包起來，這些受傷的所在包起來，哦，予伊會當慢慢復原，這叫做包容。所以包容就是 OK 繃，埋怨就是壓鹽。咱佇咱個人佮別人交往的過程中間，抑是講佇家庭、佇教會內底，攏相仝。如果你若看佗位有破缺，有一个傷痕，咱應該按怎做？咱應該趕緊去揣 OK 繃嘛，共這个破缺來包起來，這才是積極的態度。哦，毋是消極的批評，抑是講發怨言、哦埋怨。因為疼是凡事包容，疼會當掠崁真濟罪。埋怨袂當彌補啥物，只會當增加彼个空喙大較大。所以彼得前書的作者按呢講，講恁愛互相款待，無發怨言。這互相款待，這个款待吼，除了講熱誠的招待以外，其實是講另外一種內心的接納啊。恁愛互相接納，彼此包容，無發怨言。啊，所以這是真重要的。啊，當然，大家有愛注意一點，包容毋是容忍罪，包容是有積極性的意義。我拄才講包容是 OK 繃，內底愛囥藥仔，共伊包起來，無予細菌閣入去。啊，但是因為有藥仔的關係，所以伊會漸漸復原，這空喙會好。這叫做包容。啊，若另外一種叫做包庇啦，吼，包庇就是掩崁，掩崁佮包容是無仝款的哦。掩崁就毋對。譬如講，舉一個例，有一個囡仔犯罪，犯一條啊真嚴重的錯誤，啊，𪜶老母知影一件代誌，講𪜶老爸足歹，若予𪜶老爸知吼，這个囡仔吼，若無予伊拍死，有哪半條命。啊，所以吼，這母親就想講，愛欲按怎做？吼，伊就決定講，按呢暫時毋通予𪜶老爸知，吼，毋通共這件代誌共𪜶老爸講。如果這个母親只做到按呢吼，按呢就是掩崁啦，就是包庇啦。但是伊若閣繼續做，吼，伊就來彼个囡仔叫來講，欸，你家己反省，你有佗位做毋對無？吼，予囡仔反省，然後講啊，你欲按怎改變？吼，藉著這个機會來這个囡仔教育，予伊會當修正轉來，行佇正路頂面，啊，這才叫做包容啊！吼，所以咱毋是講拄著有人犯錯，哦，咱就掩崁起來，啊，莫予人知，攏無代誌，毋是按呢，這叫做掩崁，叫做包庇。包容是咱愛面對這个問題，但是咱用疼心對待伊，予伊佇這个過程中間會當復原，來挽回𪜶。所以，咱愛用包容的立場去對待啊有犯錯的人。總講一句，啊，咱的第二个功課就是愛用疼心去取代對別人的埋怨，啊，這是第二個功課。然後咱來看第三點，第三點就是講，咱有時會拄著一寡代誌，咱感覺不滿，產生真濟埋怨。啊，欲按怎消除這个埋怨？咱學習兩个功課，就是知足佮感恩。吼，第一項就是知足，這牧師講過幾若遍啊。吼，知足就是愛兩學習兩點。吼，第一點就是講，咱先愛確定咱真正的需要。一個人會無知足吼，就是伊感覺攏受著內心的欲望作用啊。吼，特別是這个物質的環境的影響真大。啊，所以你若欲學會曉知足，第一步就是講，我確定啥物是我真正的需要。因為咧教示囡仔的時陣，咱攏會講，你愛判斷這件代誌，你欲買這項物件的時陣，你就愛想講，這到底是你的需要，抑是你的想要啦？你是想欲愛這个物件，抑是真正需要這个物件？咱愛做一个分別。需要是咱真正會當幫助咱，對咱有利益的，啊，想要是咱的欲望咧作怪。吼，我舉一个我家己吼錯誤的例，予大家知影。吼，欸，我過去有一段時間吼，其實大家知影我真愛寫字啦吼，啊，所以我收集彼个鋼筆的習慣吼，啊，有人知影啊，有時會送我啊，閣佮我家己買一寡鋼筆啦吼，啊，我這馬差不多應該有超過100支啊，吼，100支鋼筆吼。但是這馬咧寫的爾一支爾，爾爾一支爾，吼。啊，而且吼，過去看講，哦，彼名牌鋼筆吼，一支足貴的吼，啊，做了真媠吼，看看了足佮意的，吼，啊，足想欲來買咧，吼，啊，但是彼價格足懸嘛，吼，啊，到尾，欸，有機會去寫著，發覺講啊，彼个筆也無好寫。我這支是台灣製吼，非常好寫，這是上蓋好寫的筆。你若欲知影啥物牌，等會當問我。所以吼，這擺咧寫一兩支爾，其他九十幾支囥佇遐。啊，所以你需要佮想要這無仝款。吼，咱有時予咱的欲望所掠崁，至到咱所求的，毋是咱真正的需要。哦，所以聖經中間來講吼，咱猶未求進前，天父就知影咱的需要。啊，有人就問講啊，為啥物愛著閣祈求？因為咱家己毋知影咱家己的需要，所以你愛祈禱，祈禱中間求上帝予咱知影咱真正的需要是啥物。好，這第一項，確定你的需要。第二項，就是咱愛看家己有的，毋通看家己無的。吼，就是咱來專注咱所擁有的，然後好好享受上帝予咱擁有的這一切。如果一個人常常咧想講，啊，我無啥，我欠啥，我失去啥，哦啊，啊，你就感覺你真喪樣。啊，如果一個人常常想講，哦，我有啥物貨，我得著啥物貨，按呢伊一定真富足。因為知足的人，就是常常看家己所有的，無去想一寡家己得袂著的，然後佇家己所有的中間去享受這个，伊就真容易佇這個中間得著喜樂。所以知足，咱來學習這兩項。啊，第二項，咱來感恩，凡事攏愛感恩。咱愛知影，一個常常埋怨的人，一定是一個袂曉感恩的人。當咱欠缺感恩的心的時陣，第一個症頭就是埋怨。啊，一旦開始埋怨，按呢其他代誌攏毋對啊。哦，你來個教會，感覺教會毋對，你看你的兄弟姊妹、親人朋友攏毋對，這个也毋好，彼个也毋對。到最後，咱對上帝就無允通謝啦。埋怨充滿你整個的生命。愛埋怨的人吼，嘛是一個欠缺喜樂的人。欠缺喜樂的人，一定是一個袂曉感恩的人。所以這是有連帶關係。一個毋知影感恩的人，伊只會曉埋怨，伊就無喜樂，啊，形成一個惡性的循環，影響你的生命。前一陣有一個朋友知影我破病，特別拍電話，欲佮我做伙取暖啊，因為伊有那破重病啦吼。啊，伊來我講吼，牧師啊，我一生攏咧努力拍拚工作，事業嘛有真有成就。啊，我拄仔想欲退休，好好來享受我的生活的時陣，我煞破病啊！無想到一場病破壞伊所有的計劃。啊，所以對伊的講話中間，我知影伊有真濟感慨。我嘛聽會出來講，啊，伊心內有一寡埋怨。我就會講吼，咱雖然破病，咱但是咱猶原愛感恩啊。伊講吼，牧師啊，我病甲遐厲害，遐爾痛苦，我是欲按怎感恩？我就會講吼，咱愛按呢想，咱愛感謝上帝。好佳哉，咱是生活佇這擺台灣，做咱台灣人足好的。哦，咱台灣這擺醫療遐爾進步，病院的設備、醫護人員的水準品質遐爾好。如果咱若做別別國人吼，可能這擺咱兩个攏走啊。吼，而且閣是這擺台灣，你若五十年前的台灣都無仝款的。阮老爸五十年前嘛是著鼻咽癌，啊，治療就較無效果，彼時陣治療無像這擺遐進步。所以咱會當生活佇這擺的台灣，咱是足幸福的，咱來感謝。啊，第二項，咱所破這个病吼，閣有方法通治療，毋是絕症。過程中間雖然真辛苦，但是咱有恢復健康的機會嘛，咱有恢復健康的願望嘛。啊，這嘛愛感恩。好，有人得著絕症，連醫生欲幫助伊都無法度。啊，咱毋是按呢，咱愛感恩。而且我閣來問，我閣來問啦吼，講，佇你破病這段時間吼，恁某對你好無？伊講哦，阮某最近對我足好的吼，服侍我足好的。我來講吼，你看這段時間，咱的親人、咱的朋友遐爾濟關心，欸，這毋是𪜶的義務呢，是𪜶的疼心呢，這嘛愛感謝。伊枵講講會講哦，按呢我這擺感覺較較歡喜啊。吼，所以聖經中間咱講吼，講愛奉咱主耶穌基督的名，常常為著逐項的事感謝父上帝。啊，逐項的事是啥物？所有的事嘛，包含好事佮歹事嘛。踮在佇彼个上蓋歹的事中間，你嘛會當看著上帝的恩典啊。所以常常存著知足感恩的心，不但是無發怨言的秘訣，而且是得著上帝祝福恩典的一種方法。但咱對這个苦難困境中間，透過咱的感恩佮知足，來變做一種祝福的關鍵。因為感恩，予咱的目睭轉向上帝的保守佮照顧；埋怨，予咱的心思停留佇咱的失敗佮無能。這是兩項真無仝款的代誌。所以第三个功課上蓋重要，請大家準備一本筆記簿。啊，有的人這擺有手機仔真方便，手機仔會當記錄嘛吼。你若你每一工你所領受的恩典，你來記落來。會再出來，哇，天氣足好，感謝主，來記落來。吼，我來來到教會，吼，雖然教會冷氣真冷，感謝主，吼。真濟會當感謝，你會記落來，記落來。吼，逐工記，然後過一段時間，咱轉來看，哇！你會發現講，你的生命中間，你的生活中間充滿了真濟恩典啊！只是你家己無去想，無去發覺爾。所以，親愛兄弟姊妹，咱做一个感恩的人，做一个知足的人，就是一个幸福的人，就是喜樂的人。咱同心來祈禱。是阮的主，阮懇求你，予阮會當真正明白你的話，你的提醒，也予阮有氣力來實踐出來，予阮成做一个喜樂的人，一个幸福的人。奉耶穌基督的名，阿門。